কুরআন হাদিস মোতাবেক আল্লাহত্তুন আঁই নিজে হারিবল্লাই দোয়া গরিবেন, ভুল ত্রুটি ক্ষমা গরিবেন। নেজাম ভাই উইক্কে উতে ফেলার দে। আইজ ইক্কে যাই ন ফারে। আঁর নেজাম ভাইয়রে কবুল গরক, সোহেল ভাইয়রে কবুল গরক, আমিন হঅ। তো যাই হোক, আঁরার ডদি বরই আজিয়ার নতুন দুলা হযরতুল আল্লামা জনাব মাওলানা পীরে তরিকত রাহনুমায়ে শরীয়ত মরহুম মোহাম্মদ মরহুম। হ্যাঁ? ও আচ্ছা, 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 I am sorry. রাইত বেশ অইলে, ঘাম বেশ অইলে, আঁত্তু মাথা লড়ি যাগই। মারা গিয়ে বলতে আর কি, মরহুম হই ফেলাই দি। আবার চাইয়্যন ইবারে উল্লা ন টাইন্যন। মরহুমর মানি দুই প্রকার। মরহুম উগ্গা অইয়ে দে, যিবা এব্বারে ডাইরেক্ট কবরস্থানত গিয়ে গই। আর উগ্গা মরহুম অইয়ে দে, যিবা আঁরাত্তুন অনুপস্থিত। ঠিক নে বেঠিক? হতন আগে মরহুম আছিল, এহন আল্লাহ দিলে জনাব। জনাব আরিফ আহমদ ভাই নতুন দুলা উপস্থিত অইয়ে। তো আঁর বদ্দার কেনা গরি শান মান এইয়ান দিয়েরে আঁরা মুনাজাত গরিয়ুম। এডের ভিতরে কিন্তু আঁই ঠিক নে বেঠিক আসল ইবা দি ফেলাইয়ুম, তোঁয়ারা রেডি থাইবো। বিয়ের সঙ্গীত ইবা তুলিবে দি ফেলাইয়ুম, লাস্ট ফিনিশিং ইবা। খেয়াল রাইক্কো। হ্যাঁ, হন টাইমত দি ফেলাইয়ুম কিন্তু আঁই হইত ন ফারি। মোবাইল টোবাইল রেডি রাখো কিন্তু। হ্যাঁ, মোবাইল টোবাইল রেডি রাখো, যারাত্তুন দরহার। হ্যাঁ, এবার আইয়ন। ওরে আঁরার আরিফ ভাইয়ে। গিয়া সিরি সাবস্বতিন নাই, ডলিয়েরে কি গরি ফেলাইয়ে। আমার মা, কিল্লাই হইতে নি? আঁরার আরিফ ভাইয়ে সেমিট দিব আইজ্জা। হ্যাঁ, সেমিট কেন গো? তো? মেহেদি ও ভালা। ও, sorry, I am sorry. আঁই হড়ে কি গাইর, আঁই নিজেও হই ন ফারি, মাথা লড়ি গিয়ে দে। আরে, আঁরার আরিফ ভাইয়ে মেহেদি দিব আইজ্জা রাতিয়া। বদ্দা আঁরার ভাবি যিবা আগামী হালি আইবো, ভাবি। ইবার নাম কি? মাইদ্দা না ওয়া? উম্মে আইমান। তো অনরাগিত হইতে উকিলিতে নাকি? হদ্দে রে। ইয়া হইতে আল্লাহ ইয়ারে ইতারে, নইলে আজি ইতারে বাইলে মারহাবা হডর। উম্মে আইমান, হত সুন্দর নাম, কি চমৎকার নাম। নাম ইয়ানর তফসির গইত্তে গেলে আবার লাম্বা যাইবো গই, হুজুর আছে আর দিন ওয়াজত আইলে বে হউ। নাম চমৎকার। আঁরার আইমনে ভাবি সাজি আইবো আগামী হালিয়া। ঠিক না বেঠিক? বদ্দা একবার হন চাই। আইমনে ভাবি সাজি আইবো। ভাবি কেন হইয়া? আঁইও তো হইবলে চিন্তা গরি, মাথা ঠিক আছে না, চাইর দেরি। নাকি খুশির মাঝে বউর ভাবি ডাই ফেলাইয়ো, চাআ ন গরিবো না? আর তুই ভাবি ডাইলে অসুবিধা নেই, যাই হড়ে বরকি নেব। ঠিক না বেঠিক? ও বুঝছো তো? তাহলে বলতে ঠিক আছে। হ্যাঁ, হবে। আঁই ভাবি, আঁই হবে না, আগামী হালি হইল কেন? আরে আঁরার আইমনে ভাবি সাজি আইবো। আগামী হালিয়া। আল্লাহ কবুল গরক। আরো জোরে হঅ না আমিন। ওই আবার ইবা দিতে পারবেন। আল্লাহ, আঁই দোয়া গরির আরিফ ভাইর এই মাহফিলর উসিলায় এই জীবন নাই সুন্দর গরি দোক। আঁর ভাই কি প্রবাসী নি? প্রবাস জীবন আর আল্লাহ পাকে কামিয়াবি গরক। এত্তুন আইয়েরে দুই এক বছর বাদে আইয়েরে আরোগ্গা বিয়া গরিবার তৌফিক দান গরক। একু বিয়াত আঁরে আনিবার তৌফিক দান গরক। আমিন হঅ। ইতারা শিয়ানা ওডা, হদে আমিন যদি হই ফেলে দে, বিয়ে বউ দুবো অই যাইবো, মলইও ডবল অই যাইবো। ইতারা আরেক শিয়ানা, আঁরে গুনারে ফেলাবি সব সময় তোরা ওডা। আঁই চাইতে দুবো তিন্নো চাইরগো গরক, ফত্তি না, আঁর আনো অসুবিধা আছে না রে। আবার বিয়ে অনন্ত না। আঁর বড় ভাইর নাম কি? এই জাহেদ বোন এডে বই থাকবি নাকি?